পানছুমাই আইছলাম, আইয়া অনো বেড়া খাইছি, আইতে রাজি অইছি। আইয়া দেখি আর ভালা অর, আপনারার চেহারা দেখলাম, আলহামদুলিল্লাহ। আপনারা যে অত মানষর মুখখান দেখলাম, আপনারা দিনদার মুসল্লি অকল, অত উলামায়ে কেরামর চেহারা দেখতে পারিয়ার, আলহামদুলিল্লাহ। আপনারার শুকরিয়া আদায় করিয়ার, আপনারা যে বইছইন, আপনারা যদি সব যাইতাগি, বলে কত বইল খাও খাও করিয়া যাউক, বাদে আমরা যাইমু, এ তো পারলায় অনে। আপনারা যে সব বইছইন, আমি আপনারারও শুকরিয়া আদায় করিয়ার আর দোয়া করিয়ার, আল্লাহ ই তফসির মাহফিল কবুল করো। আল্লাহ আমরা সবরে হেদায়েত নসিব করো। আমরা হকলরে আইজকে মাফ করি দেও। ইতা জুয়ান অকলে বউত হেরান অইয়া, বউত টেকা খরচ করিয়া, সাজাইয়া সুজাইয়া, অনেক টেকা দিয়া, মেহনত করিয়া, অত সুন্দর প্যান্ডেল বান্ধিয়া, কোরআন শরীফর সম্মানার্থে এই মহফিলর আয়োজন করছইন। আল্লাহ সব মেহনত কবুল করো। ইতা মুসলমান অকলরে দিনর মুজাহিদ বানাই দেও। যত মানষে মেহনত করছইন, সবরে মুফাসসির অকলর বাপ বানাই দেও, আলিম অকলর, হাফিজ অকলর বাপ বানাই দেও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আমি যেটা পড়ছি, ইতা আপনারা হকলে পাইন। ও নামাজও পড়ছি, নাউজুবিল্লাহ, বিসমিল্লাহ, আলহামদু সূরা হকলে পাইন নি? পাইন। পড়া দরকার নি না দরকার নাই? দরকার। অইন্য সূরা না পড়লে অয়, আলহামদু সূরা না পড়লে নামাজ অয় নি? আউযুবিল্লাহ পড়া লাগে নি? আউযুবিল্লাহ পড়া লাগে। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আগে আউযুবিল্লাহ, আগে ময়লা সাফা করইন, এর বাদে লীল লাগাইন, এর বাদে লীল লাগাইন। আগে ওয়ালর গাদ সাফা করইন, বাদে রং লাগাইন। আগে শয়তান খেদাইন, বাদে রহমানরে জাগা দিন। আউযুবিল্লাহি, আউযুবিল্লাহ আগে না বিসমিল্লাহ আগে? আগে শয়তান অগু খেদাই, ইগি আমরার দিলরে, الشيطان جاثم على قلب ابن آدم। আমরার দিলরে অলা ফেঁসিয়া, রশি দি যেলা ফেঁসইন অলা ফেঁসিয়া, আমরার অন্তররে বেরিয়া রাখি দিছে ঠাকু ভাই শয়তান। শয়তান আছে নি? শয়তান আছে নি? ইগু মরি যিবো নি? ই করোনার সময় কিছু নরম অইগেছে না কিতা? জি না। ইগুর ডায়রিয়া ধরে নি? ধরে না। ইগুর আমাশয় আছে নি? ইগুর শীত করে নি? শীতও নাই, গরমও নাই, আমাশয়ও নাই, ইগুর ডায়রিয়াও নাই, তাপও নাই, মাথাত বেদনাও নাই, ইগুর সুখও নাই, গুসাও নাই। অউ যে অত মানষে আউযুবিল্লাহি মিনাশ শাইতানির রাজিম পড়িরা, চুপ করিয়া লগ বাদ দিলাইছে নি? রেজিল লাগানা বাড়ায়। অত রেজিল, অত আঙ্গাজ, অত রেজিল, অত আঙ্গাজ শয়তানর, অত আঙ্গাজ শয়তানর। অউ লাগিয়া আছে, الشيطان جاثم على قلب ابن آدم। চামড়াত নায়, গুস্ত নায়, হাড্ডিত নায়, হেডকোয়ার্টারও দিলো, অখানো جاثم على قلب ابن آدم। অনো লাগিয়া আছে, ইগুরে আমরা দেখিও না, ইগুরে চড়ও মারা যায় না, লাতও মারা যায় না, কিলও মারা যায় না, ইগুরে ছেদ মারি কাটাও যায় না, ইগুরে ঘুষ খাওয়াইয়া বাইলও করা যায় না। করা যায় নি? ইগুর উপরে কেসও দেওয়া যায় না। বলে, "ও ওসি সাব, শয়তানে আইজ আমার আসরর নামাজো বেড়া লাগাইছিল, ওগুরে সামালিও।" ওসি সাবে কইবা, "আমারেও আসরর নামাজ পড়তে দিছে না।" ইগুর উপরে কেসও দেওয়া যায় না, ছেদ মারি কাটাও যায় না। হকলে খতম পড়িয়া যদি খুদার ঘরর গিলাফো ধরিয়া দোয়া করইন, "আল্লাহ, শয়তান মরি যাউক", মরবো নি? ইসরাফিলর সুরর লগে শয়তান মরতো। ইগু থাকি বাঁচতাম কিলা? কইন, "ফাস্তাইজ বিল্লাহ।" যে আল্লায় তারে দিছইন, আল্লার গেছে পানা চাও। যে আল্লায় তারে দিছইন, আমরা পড়ি আউযু বিল্লাহ, কার গেছে পানা চাইয়ার? আল্লার গেছে। মরিয়মর মায়ও কইলা, হান্নায়, "ওয়া ইন্নী উঈযুহা বিকা।" আল্লাহ, আমি আপনার গেছে পানা চাইয়ার। ও আল্লাহ, আপনে আমার ফুড়ি মরিয়মরে আর তান আওলাদরে শয়তান থাকি পানা দিও। ওয়া ইন্নী উঈযুহা বিকা ওয়া যুররিয়াতাহা মিনাশ শাইতানির রাজিম। মরিয়মর মা হান্নায় মরিয়মরে পাইয়া নাম থইয়া অউ দোয়া করছইন, "وإني سميتها مريم وإني أعيذها بك وذريتها من الشيطان الرجيم।" ইয়া আল্লাহ, আমার ফুড়ির নাম রাখলাম মরিয়ম, আর আমি আপনার গেছে পানা চাইয়ার, আপনার গেছে, আপনে আল্লাহর গেছে পানা চাইয়ার, আমার ফুড়িরে আর ফুড়ির আওলাদরে শয়তান মরদুদ থাকি, শয়তান মরদুদ থাকি পানা দিও, বাঁচাইয়া রাখিও। আল্লাহ ছাড়া ইগু থাকি বাঁচাইবার আর কুনু শক্তি নাই, কুনু শক্তি নাই। ইগুরে আর কেউ দেখে না, আল্লায় দেখইন, হে আল্লাহ দেখে না? দেখছইন। হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, তাফসীরে ইবনে কাসীরর রেওয়ায়াত আছে, শয়তান পথো উবাই রইছে, উমর রাদিয়াল্লাহু আনহু বায় যাইতা, "এই, তুমি না উবাইলে কেনে?" শয়তানে কয়, "তুমার লগে কুস্তি করতাম।" তাফসীরে ইবনে কাসীরর রেওয়ায়াত আছে। শয়তানে কয়, "তুমার লগে কুস্তি করতাম করি উবাইছি।" গাড়াগাড়ি লাগছইন হযরত উমরে আর শয়তানে। হযরত উমরে শয়তানরে তলে ফালাইয়া ঘুড়া লাখান বুকুর উপরে চড়িয়া বইছে। ঘুড়া লাখান চড়িয়া বইছইন, বইয়া কইলা, "কিতা গলা জবো করিলিতাম নি? লাত খেচিতাম নি? কিল খেচিতাম নি?" শয়তানে কয়, "ছাড়ি দে, আয়াতুল কুরসি তুমরা পড়িও, পড়লে আমরা কাছা লইতাম পারতাম নায়।" অউ ছাড়ি দিছইন। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ما لقيك شيطان سالكا فجا قط إلا سلك فجا غير فجك।" ও উমর, অউ গাড়াগাড়ির জাতা খাইয়া বুকুর উপরে যে চড়িয়া বইছলায়, এখন তুমি যে পথেদি যাও, শয়তান ই পথেদি যায় না। তুমি যে পথেদি যাও, এ উমর, তুমি যে পথেদি যাও, শয়তান ই পথেদি যায় না। ما لقيك الشيطان سالكا فجا قط إلا سلك فجا غير فجك। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, অউ যে সদকায়ে ফিতিরর খেজুরর ঢেরি, আমরার যেলা আগর মাইয়া চান্দার ধান মসজিদর বারিন্দাত, মসজিদর কুনাত ঢেরি মারিয়া থই, অউ গাউর চান্দার ধান, মসজিদর ইমাম সাবর ধান, মসজিদর ধান, এইভাবে সদকায়ে ফিতিরর খেজুর ঢেরি মারা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিগাইলা, "খেজুর অগুইন কে পাড়া দিবায়?" আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমাইলা, "আমি পাড়া দিমু।" সব নিশ্চিন্তা ঘুমাইছইন। আবু হুরায়রা রাদিয়াল্লাহু আনহু নামাজো খাড়া, খেজুরর ঢেরি সামনে, নামাজো খাড়া। আমরা যেলা ব্যাগ সামনে রাখিয়া নামাজ পড়ি, নামাজও পড়া অয়, ব্যাগও ভর দেওয়া অয়, অয় নি? এর কারণে শরীয়তর মসলা অইলো, ব্যাগ সামনে রাখতা, জুতা সামনে রাখতা। অউ যেদিন বারে জুতা থইয়া আইন, তে শয়তানে কইবো, "মনো অয় কিগিয়ে নেরগি রে তোর জুতা।" মনো অয় কিগিয়ে নেরগি, মনো অয় নেরগি, অউ নামাজো বেড়া লাগাইবো, নামাজো বেড়া লাগাইবো। শয়তানর ওয়াসওয়াসার পথ বন্ধ করবার দায় নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যান সন্দেহ অয়, মনো অয় পেশাবর ফুটা বারই গেছে, কাপড়ও কিছু ভিজা ভিজা করের, ইলা যান সন্দেহ লাগে, উজু করিয়া, না পেশাবর বাদে পানি ব্যবহার করার বাদে, অনো পানি কত বটি ছিটা বারি দি দিও। তো নামাজো খাড়া অইলে ভিজা দেখবায়, কইবা, "ইতা আমি পানি দি ভিজাইছি, পেশাবর ভিজা নায়।" ই ডাকাইতিগু আর আইয়া হামাইতো পারিবো না, না, অনো হামাই দিবো, অনো। অনো হামাইয়া ডাকাইতে কইবো, "খামাখা নামাজ পড়িত রে, ও ভাই দেখ চাইয়া, তোর মুতে তোর কাপড় ভিজি নিছে।" হায় রে রহমাতুল্লিল আলামিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, ইলা যদি কেউরর মনর মাঝে খুঁটিনাটি আয়, তে নামাজ উজু পড়িয়া বা ইস্তেঞ্জা করিয়া অনো থুড়া পানি ছিটা দি দিও, কুর্তা আবু কিছু ভিজাই দিও। তো ভিজা দেখলে কইবায়, "ইতা পেশাবর ভিজা নায়, ইতা আমি পানি ছিটা দিয়া ভিজাইছি।" শয়তান আর আইয়া ওয়াসওয়াসা দেওয়ার সুযোগ পাইবো না। এর কারণে জুতা পিছনে রাখিয়া নামাজ পড়া মকরু, ব্যাগ পিছনে রাখিয়া নামাজ পড়া মকরু, সামানা পিছে রাখতা না, সামনে রাখতা। তো যদি চুরে নেয়গি, চুরে নেয়গি যদি, তে দেখবা চুর আর থাবড়া মারি ধরতা পারবা। মসজিদে নববী শরীফো বেটায় চাদ্দর মাথার নিচে দিয়া হুতি রইছে। সুর অইয়া আস্তে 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 টানের, টানি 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 টানি, পয়লা টানর লগে চাদ্দরআলায় বুঝ পাইলিছইন, লড়রা না, অগু এক জরা কিছু পুরা সুর বনি যায়। যে সময় চাদ্দর মাথার তল তনে পুরাভাবে বার করি নিছে গি, চাপড়ামারি করি দিছে। চাপড়ামারি করি দিছে। হযরত আবু হুরায়রা রাদিয়াল্লাহু আনহু কইরা, যখন খেদু এগু আইয়া গাড়ু গাড়ু করি কুচো খেজুর লইয়া, ও ধরি দিছে। ইখান পরেজগারি নায়, বুলে, সুরে নায়, যে আমি নামাজ পড়িলে, ইখান পরেজগারি নায়। ইখান কুনু পরেজগারি নায়। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু সুর ধরি দিছইন। ঠিক সময় আমার বাচ্চা কাচ্চা উপাস, বউ আবু উপাস, তার জান বাঁচের না। ও কইলাম, দেখি চাই কুনু বায় কুনু চুরিদারি করা যায় নি, আইয়া দেখি খেজুরর ঢেরি। তুমারে দেখলাম নমাজো, কইলাম সালাম ফিরাইবার আগে আগে চাইরটা তো লইয়া যাইগি। অত চালাক তুমি, নমাজো থাবড়ামারি করি দিলে। গরিব আটকাইয়া লাভ নাই, ছাড়ি দেও বা, ও ছাড়ি দিছে। ভালা মানষর গেছে সুরে সুরে পড়িয়া কথা কইলে, ভালা মানষর মায়া লাগি যায়, ছাড়ি দেয়, ছাড়ি দিছে। ফজরর নামাজো মসজিদে নববীত গেছইন, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মুচকি মুচকি হাসইন আর কইন, "ما فعل أسيرك البارحة أبا هريرة؟" আবু হুরায়রা, রাইত সুর এগু আইছিল, তুমি ধরি লইছলায়, কিতা কইয়া ছুটিয়া গেল? কইন, "ইয়া রাসূলুল্লাহ, কইছে তার বউ বাচ্চা উপাস, فرحمته وخليت سبيله, তার ইতা কথায় আমার মায়া লাগি গেছে, ছাড়ি দিছি, বুলে আগামী রাইত আবার আইবো।" দ্বিতীয় রাইত নামাজো খাড়া অইছে তো খেজুর ফাড়া দিরা, দেখইন এই কুচো লইলার গাড়ু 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 করি কুচো লইলার। কইলা রে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, আগামী রাইত আইবো, তো আইছে, ও ধরি লইছইন, আর আইতো। কইলা, বাচ্চা কাচ্চা উপাস, আইছলাম, ধরি লইছো, গরিব আটকাইয়া লাভ নাই, করো তুমার খেজুর নেও, আমারে ছাড়ি দেও। ছাড়ি দিছইন। ফজরর নামাজো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিগাইন, আবু হুরায়রা, সুর কিতা কইয়া গেল? বুলে, কইছে তার বাচ্চা কাচ্চা উপাস, আমার মায়া লাগি গেছে, ছাড়ি দিছি। বুলে, আগামী রাইত আবার আইবো। তৃতীয় রাইত আবার নামাজো খাড়া অইছইন, আইয়া খেজুর কুচো লওয়া শুরু করছে, ধরছইন। শয়তান অত চালাক, এ চাইয়া দেখছে, দুই রাইত বাচ্চাইন উপাস অইয়া ছুটি গেছে, আইজ ইখান কইলে ফির বেটায় আর ছাড়তো না। আইজ কয়, "আমারে যদি ছাড়ি দেও, আমি তুমারে একটা মন্ত্র শিখাইয়া দিয়া যাইমু। ই মন্ত্র পড়লে শয়তান কাছা লইতো পারে না।" আবু হুরায়রা রাদিয়াল্লাহু আনহু আছলা ইলমর পিপাসু, তান অন্তরর মাঝে ইলমর লালস আছিল। কইলা, "আমারে শিখাইয়া দিয়া যাইতো মন্ত্র, যে মন্ত্র শিখলে শয়তান কাছা লইতো নায়, তে ছাড়ি দিমু।" ও কইলা, "ছাড়ি দিমু, কও কিতা?" বুলে, "হুইতবার আগে আয়াতুল কুরসি পড়িয়া হুতো যদি, তে শয়তান কাছা লইতো নায়।" যা, একটা কথা তোর গেছ তনে শিখলাম, একটা কথা তোর গেছ তনে শিখলাম, যা, যা। বাদে গরু রাখালর গেছ তনে অনেক কথা শিখা যায়। মৌলানা সাব তান গাট্টি গুট্টি লইয়া মসজিদো ইমামতি করইন, আওরর মাঝেদি যাইরা, আগে আওরেদি আটিয়া যাইতা, গরু রাখাল ফুয়া গিয়া ইদল গাছো বইয়া গীত কর আর বড়ই খার, এই ফুয়া, গীত কইরে? বুলে, আওরো কিতা কইতাম তে? বুলে, ও খাল আছে পার অইতাম, পানি কত হুদা? বুলে, "ও মেসাব, মুই ওজন করছু না, পাল্লা পাত্তর মোর গেছে নাই।" বুলে, "এ বেটা, পানি ওজন করিয়া কইবার নায় রে, ওই পার অইয়া যাইতাম, আমি কাপড় ভিজবো নি।" বুলে, "আপনার কাতা, বালিশ, কাপড় হকলতা ভিজিয়া পানি রইবো।" দিছে গরু রাখাল ফুয়ায়। ওই আপনে কইরা কাপড় ভিজবো নি, আপনার কাতা, বালিশ, মশারি যা লইয়া আইছইন, হকলতা ভিজিয়া পানি রইবো, কুনু অসুবিধা নাই। শয়তান কাছা লইতো নায়। ফজরর ওয়াক্ত নামাজো গেছইন, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নামাজর বাদে জিগাইন, "আবু হুরায়রা, কিতা কইয়া ছুটিয়া গেল?" বুলে, "আইজ আমারে এক দোয়া শিখাই দিয়া গেছে, আয়াতুল কুরসি হুইতবার আগে পড়লে বুলে শয়তান কাছা লয় না, আয়াতুল কুরসি পড়লে বুলে শয়তান কাছা লয় না।" নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, "صدقك وهو كذوب।" আয়াতুল কুরসির কথা কইছে, ইখান হাছা। আর দুই রাইত ধরি যে কইছে তার বাচ্চা কাচ্চা উপাস, ইখান মিছা, চিনছো নি ইগু কিগু, ذاك شيطان, ইগু শয়তান। চিনছো নি কিগু অইছে? ইগু শয়তান, ذاك شيطان। ও আমরারে দোয়া শিখাইয়া দিছইন, কও, أعوذ بالله من الشيطان الرجيم। কোরআনে করিমো আছে, وقل رب أعوذ بك من همزات الشياطين। قل, নবীজিরে শিখাইয়া দিরা, وقل رب أعوذ بك من همزات الشياطين وأعوذ بك رب أن يحضرون। ছোট ছোট হুরুতার আইজ আখতা ফাল মারিয়া বই যায়গি হুতনা তনে, মেসাবলে কিতা পড়িয়া ফু দেন, কিতা পড়িয়া তাবিজ দেন। أعوذ بكلمات الله التامات من شر كل شيطان، من شر كل شيطان وهامة ومن شر كل عين لامة. أعوذ بالله من غضبه وعقابه ومن شر عباده ومن همزات الشياطين، ومن همزات الشياطين، وأعوذ بك ربي، وأعوذ بك ربي أن يحضرون। প্রত্যেক সকালে আর মাগরিবর বাদে আরো আউযু বিল্লাহ তিনবার পড়ইন। أعوذ بالله السميع العليم من الشيطان الرجيم. أعوذ بالله السميع العليم من الشيطان الرجيم। আরো আউযু বিল্লাহ তিরমিজি শরীফো আছে। أعوذ بالله من الشيطان الرجيم من همزه ونفخه ونفثه। পড়িয়া ফু দেইন, পড়িয়া ফু দেইন, أعوذ بالله من الشيطان الرجيم من همزه ونفخه ونفثه। মসজিদর ঘরো ঢুকিয়া যদি কুনু মানষে তিনবার পড়ে, أعوذ بالله العظيم وبوجهه الكريم وسلطانه القديم من الشيطان الرجيم। তিরমিজি শরীফো আছে, মিশকাত শরীফো কিতাবুল ইস্তিআজাত আছে। যদি ফজরর ওয়াক্ত পড়ে, শয়তানে কয়, حفظ مني سائر اليوم, আইজ সারা দিনর লাগি পড়নেওয়ালা আমার থাকি বাঁচি গেছে। মাগরিবর ওয়াক্ত যদি পড়ে, শয়তানে কয়, আইজ সারা রাতি লাগি আমার হামলা থাকি বাঁচি গেছে। ই শয়তান ডাকাইতিগু থাকি বাঁচতাম কিলা? ও আমরারে দোয়া বাতাইয়া দিছইন, أعوذ بالله من الشيطان الرجيم। নামাজো খাড়া অইয়া সুবহানাকা পড়িয়া 2 নম্বর ওজিফা, أعوذ بالله من الشيطان الرجيم। কোরআন শরীফ পড়া শুরু করতে পয়লা নম্বরে أعوذ بالله من الشيطان الرجيم। শয়তানরে খেদাইলাম, জাগা খালি করলাম, দিল সাফা করলাম, আল্লাহরে জাগা দিলাম। بسم الله الرحمن الرحيم। بسم الله الرحمن الرحيم এর মাঝে হরফ 19টা। কয়টা হরফ? 19টা হরফ। দুজখর দারোগা 19 জন। عليها 19, দুজখর দারোগা 19 জন। যেমন যে ইয়াকিন বিশ্বাস করিয়া পড়ব, بسم الله الرحمن الرحيم, আল্লাহ তাআলা তারে 19 দারোগার বন্ধন তনে আজাদ করি দিবা। আল্লাহ আমরারে পড়বার তৌফিক দেও। আমিন। পড়বো ইনশাআল্লাহ। ইনশাআল্লাহ। بسم الله الرحمن الرحيم। গাড়ি ছাড়বার আর নৌকা ছাড়বার, যানবাহনর আরো বিসমিল্লাহ আছে। بسم الله مجريها আছে না? بسم الله مجريها। গরু, ছাগল, মুরগ, হাঁস জবো করবার আরো বিসমিল্লাহ আছে। بسم الله الله أكبر। ই এক জাগাত বিসমিল্লাহ পড়া ফরজ, ই এক জাগাত বিসমিল্লাহ পড়া ফরজ। ولا تأكلوا مما لم يذكر اسم الله عليه واذكروا اسم الله عليها صواف। জানদার জবো করতে বিসমিল্লাহ পড়া ফরজ না নফল? ফরজ। জানদার জবো করতে বিসমিল্লাহ পড়া ফরজ না নফল? ফরজ। জানদার জবো করতে বিসমিল্লাহ পড়া ফরজ। ভুলিয়া যদি বিসমিল্লাহ ছাড়ি দেয়, আমরার হানফি মজহব, এই বিসমিল্লাহ ফরজ নি, ভুলি গেছি। আমরার হানফি মজহব ই জানদার খাওয়া জায়েজ আছে। আর উফতামি করিয়া যদি পড়ে না, এই বিসমিল্লাহ ফরজ নি, বিসমিল্লাহ না পড়লে দায় কাটে না নি? উফতামি জবাব দিয়ে না নি? এই বিসমিল্লাহ ফরজ নি? বলে, বিসমিল্লাহ না পড়লে দায় কাটে না নি? যে গুটা দায় খান দিয়া কয়, দেখি তুমি বিসমিল্লাহ পড়ে ওখান দিয়ে কাটো, কোথায়, কোথায়, কোথায়? কয়, "কিতা?" কয়, "বিসমিল্লাহ পড়লে তে কাটে না কেনে?" "আমি তো বিসমিল্লাহ পড়লাম না।" "তে দেখো, কিসাদ কাটা কাটছে।" বিসমিল্লাহ পড়া ফরজ না নফল? ফরজ। জানদার জবো করতে বিসমিল্লাহ পড়া ফরজ। আল্লাহর আদেশ, "ফাযকুরু ইসমাল্লাহ", আল আমরু লিল উজুব, বিসমিল্লাহ পড়া ফরজ। আর যদি কেউ পড়ে না, তে আবার নিষেধ। যদি বিসমিল্লাহ না পড়িয়া জবো করে, লা তাকুলু ওয়ালা তাকুলু মিম্মা লাম ইউযকার ইসমুল্লাহি আলাইহি ওয়া ইন্নাহু লাফিসকুন, ইগু হারাম অই গেছে, খাইও না। বিসমিল্লাহি আল্লাহু আকবার, বিসমিল্লাহি আল্লাহু আকবার। আর বাকি যেটা এই কোরআন শরীফ পড়রা, ইটা পড়িতে সময় বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম। বর্তন ঘুরিয়া তো বিসমিল্লাহ পড়ো, শয়তানে খুলতে পারতো নায়। এ দরজা বন্ধ করো, বিসমিল্লাহ পড়ো, শয়তানে দরজা খুলতে পারতো নায়। খানা খাওয়া শুরু করো, বিসমিল্লাহ পড়ো, শয়তান শরিক অইতো নায়। মিশকাত শরীফো হাদিস আছে, যেদিন দরজা বন্ধ করেন বিসমিল্লাহ পড়িয়া, খানা খাওয়া শুরু করেন বিসমিল্লাহ পড়িয়া, শয়তানে কয়, "লা মাবিতা লাকুম, ই ঘরর দুয়ার খুলা যার না রে।" এগিয়ে আরো এক শয়তানে আরো শয়তানরে ডাকিয়া কয়, "রইবার জাগা নাই, দুয়ারও খোলা যার না।" কারণ দরজা বন্ধ করতে আল্লাহর নাম শামিল অই গেছে, বিসমিল্লাহ। ইউসুফ আলাইহিস সালামরে বেটিয়ে কইছিল, "হায়তা লাক।" ইউসুফ আলাইহিস সালামে কইলা, "মাআযাল্লাহ, মাআযাল্লাহ।" তফসিরে রুহুল মাআনিত আছে, এ সময় কইছিল, "মাআযাল্লাহ।" সাত দরজা বুলে বারেদি বন্ধ করা, এক দরজা বারেদি তালা মারা, আরক দরজা বারেদি তালা মারা, এর বাদে আরক দরজা বারেদি তালা মারা, এইভাবে সাত দরজা বাহিরেদি তালা মারা, এর ভিতরে ইউসুফ আর জুলেখা, আর ডাকাইতনিয়ে কইছে, "হায়তা লাক।" আর তাইন কইছইন, "মাআযাল্লাহ।" কইছইন খালি, "মাআযাল্লাহ।" তফসিরে রুহুল মাআনিত লেখা আছে, সঙ্গে সঙ্গে বুলে সাত দরজার তালা খুলিয়া দিও পার দিও উনি। তালা কে বানাইছে? মানষে। আর মানষরে কে বানাইছে? আল্লাহ। আল্লাহর নামে খুলতো নি না খুলতো নায়? আল্লাহর নামে খুলতো নি না খুলতো নায়? আমি একদিন দেখছি, আজ পড়িলে মাদ্রাসার লাইব্রেরিত গিয়া চাবি নাই, মেম্বার সাব চাবি রাখেন নাই, তুকাইতে তুকাইতে রাখেন নাই। যে বেটাটা চাবি বাড়িত গেছে, কি বেটা? ইয়া আল্লাহ, আল্লাহর ওলিয়ে বিসমিল্লাহ কইয়া টান মারছে, এমনে তালা খুলি। আল্লাহ মেম্বার সাবর দরজাত বুলন্দ করি দেও। আমিন। তান কবরর উপরে রহমতর ঝড়ি বর্ষিত। টান মারছে, তালা খুলি। আল্লাহ হযরত শেখ ছত্রপুরী, বাহিনপুরর বড় মেসাব, গুরু মেসাব। ও আল্লাহ হযরত বাগার সাব, ইতা বুজুর্গ খলিফা কাটি আইছে। আল্লাহ হযরত মৈসুরর মেসাব, সবির মেসাব, সরদার মেসাব, হযরত নোয়াগামী সাব, আল্লাহ সবর দরজাত বুলন্দ করি দেও। তারার রুহানি ফুয়ুজাত ও বারাকাত আমরারে, আল্লাহ আমরার তার জুয়ান অকলরে আমরার ব্যক্তিত্বরে নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। ও বাবা অকল, বিসমিল্লাহ কইয়া গাড়ির ড্রাইভার অকল, বিসমিল্লাহ কইয়া গাড়ি চালিও। সিগারেট খাইয়া খাইয়া গাড়ি চালিও না। গাড়ি স্টার্ট দিও বিসমিল্লাহ পড়িয়া। বিমান ছাড়বার আগে কিতা পড়ে? আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ মহান। আর পড়েনি, পড়েনি তিনবার, তাতে বাংলায় পড়েনি। আল্লাহ মহান, আল্লাহ মহান, আল্লাহ মহান। এর বাদে কি পড়ে? বিসমিল্লাহি মাজরেহা ওয়া মুরসাহা, ইন্না রাব্বি লাগাফুরুর রাহিম। এর বাদে অনেক তোর ইংলিশে তর্জমা করে, ইংরেজিতে আবার অনেক হয় ও বিসমিল্লাহর অর্থ। এর বাদে হয়, আমরা আশা করছি, 22 মিনিটের মধ্যে 14,000 ফুট উপর হয়ে সিলেট বিমানবন্দর থেকে ঢাকা বিমানবন্দর পৌঁছে যাওয়ার আশা করছি। পৌঁছে যাব হয় না হয়, পৌঁছে যাওয়ার আশা করছি। আমরা 38,000 ফুট উপর হয়ে 5 ঘন্টা 30 মিনিটের ভিতরে জিদ্দা আন্তর্জাতিক বিমানবন্দরে পৌঁছে যাওয়ার আশা করছি। আপনারা ধূমপান থেকে বিরত থাকবেন, মোবাইল ফোন বন্ধ রাখবেন। কই নেই, নেই। আমরা এত বিপদো ফালারু সিগারেটে আর কি মোবাইলে। গাড়ি অ্যাক্সিডেন্ট বেশিরভাগ কি হয়? ও কান কাটা টাইট করছে। আমি একবার 3 মাইল গেছি, ও বিয়ানীবাজারর, তাই ও বিয়ানীবাজারর দেখি বাজার হইও না, মুকাম মসজিদ তনে হারো পার, ও টাইট করিয়া যে কিতা গো ভাবি বালা আছো নি, টেলিফোন করো না গো, চুপ করিয়া কিতা লাগি গো, চুপচাপ করিয়া লাভ নাই গো, খুশ হই যাও গো আল্লাহ, আমরার লগে চুপ করিয়া কি লাভ, তুমি লন্ডন আর আমি বাংলাদেশ হইছি, ইন্ডিয়া গরিব অকলর লগে চুপ করিয়া কোনো লাভ নাই। ভাবি গো, ভাবি, বহুত দিন ধরি দেখিয়ার না গো ভাবি। কথা কইয়া কইয়া টাকায় 3 মাইল গেছে। তারা কিতা কয়? তারা কয়, ধূমপান থেকে বিরত থাকবেন, মোবাইল ফোন বন্ধ রাখবেন। আর আমরা তো সিগারেট খাইয়া খাইয়া গাড়ি স্টার্ট দিলে টাকা সংসার কালো করতো নি না করতো না? بسم الله مجراها ومرساها، إن ربي لغفور رحيم. سبحان الذي سخر لنا هذا وما كنا له مقرنين وما قدروا الله حق قدره. والأرض جميعا قبضته, সারা জমিন আল্লাহর মুঠিত। তে আল্লাহর মুঠিত জমিন অইলে অ্যাক্সিডেন্ট অইবো নি? আল্লাহর মুঠিত জমিন, তে জমিনেদি গাড়ি চলের, অ্যাক্সিডেন্ট অইবো নি? তিনবার পড়ি, وما قدروا الله, গাড়ি ছাড়তে তিনবার পড়ি, আমরা প্যাসেঞ্জারেও পড়ি, وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة والسماوات مطويات بيمينه। আসল হিসাবো তো আমি না আজকে, আমি আমার ফান্তুমায় আইছিলাম, আর আমারে ধরি লইছিলা দুই তিনজনে। ও মরুয়তে, মরুয়তে আমরা কইলাম, "আচ্ছা, একবার আইমু।" কিন্তু তো টাইম ফিক্স করা আছে, আর বাদে টাইম তো সীমিত, রাইত 11টা 12টার বাদে তো শেষ অই যিত। আর আমিও হেমু দারুল উলুম মাদ্রাসার জলসা থাকি আইছি, ও মাদ্রাসার ড্রাইভার দি আমারে পাঠাইছইন, কি জানো পাথারে ফাটি যায়, ও ড্রাইভারে আবার লইয়া যাইতা, যাহাতে পাথারে কোনো ভাই বন্দে দি আওরে দি না যায়। তো আমার ড্রাইভারে লইয়া আইছইন, আবার যাইতা আমারে লইয়া। আপনারার গেছে অনুরোধ।